আল্লাহুম্মা আমিন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও মুয়াজ্জিন সাব, ইমাম সাব কই? হুজরাতে কি লাগাইল? মুতল্লি সাব, হুজুর তো বাড়ি বায় গেছলা, কইলা থুড়া পয়সা দিয়া আইবা। জোহরর আজান অইগেলো, এবো আইলা না। আইবা, আইবা, টাইম মতো আইবা, কারণ অতদিন থাকি আছইন, এক অক্ত মিস অইছে না তান। জি অয়, আমার একে মিস অইযায়, অইলে ইমাম সাবে দায়িত্ব বড় কঠিন ভাবে পালন করে। না, ইখান ঠিক আছে। আচ্ছা, ইতা বাদ দেইন, মুসল্লি কিতা আর বাড়লা নায়? কিতা যে কইন মুতল্লি সাব, মুতল্লি সাব, মাইনষে অখন ই রাস্তা মুখায় আওয়াও বাদ দিলাইছে। তারা অখন ফাতারে পড়িয়া যায়গি, তারারে ডাকি ডুকি আমরা নমাজ পড়াইলাই। আরে মানুষ মরবো যে ইখান ভুলিলিছে। মুয়াজ্জিন সাব, আজানর সময় তো আবার, আজান দেখি দিলা না? কারেন্ট নাই শফিকুল ভাই, মুতল্লি সাবে আইয়া পাইছইন আমারে, আমি মুখে আজান দিলাইছি। সর্বনাশ, কারেন্ট যে নাই, ইখান শয়তান অকলে বুঝবা নি? অয়, অয়, ওই আসর অক্ত দেখবা আইয়া কইবো, ইমাম মুয়াজ্জিন ঘুমো আছলা, জোহরর আজান দিছইন। তার লাগি কইছলাম মুতল্লি সাব, মসজিদো একটা আইপিএস লাগাই দেউক্কা। অখন তো আমি মুয়াজ্জিন বদনামি অইগেলাম। আইপিএস লাগাইতাম, পয়সা দিতো কে মুয়াজ্জিন সাব? এখনো একজনের 10 মাস, 12 মাস বাকি, 1 বছরও বাকি। ওই, 50 টেকা, 60 টেকা দিতে বেটাইন্তে কুতাইন। আবার মাতার সময় বেটাইন গরম। ওই, আগামী শুক্রবারে বেতন সম্পর্কে একটু করইয়া মাতা লাগবো। এরা আইউক, আমরা গিয়া সুন্নত পড়ি। এর ভিতরে আশা করি ইমাম সাব আইবা। আইউক। এরে ও বুড়ো, ও যে শীষ বান্ধিয়া আছো, এবার জোহরর আজান দিলাইবো, সামনে না মসজিদ, হ্যাঁ? ওই, ওই, সামনে তো মসজিদ। এক কাম করবো নে, যেলা স্পিডে যাইরাম না নি, স্পিডে ওলা পার অই যাইবো নে। ও আবু, আচ্ছা, খাড়াও, খাড়াও। সাইডো ভাই মোল্লা আজান দিলাইছে। আমরা মসজিদর মোল্লা কই? হ্যাঁ? বুঝলাম না। ওই, ওই, এখান কথা কইছে। বুড়া মোল্লা খটখটে ঘুরা আছে, গিয়া আজান মনে ভুলি গেছে রে, ঘুমাই গেছে। ওই, ওই, আজান তো আমিও মনে অয় কিছু কিছু হুনছি রে। ইমাম সাব মনে করলাম ঘুমাই গেছে বালা। তে মুয়াজ্জিন যেন রাখলা 4000 টেকা দি, ইগু গেল কই? ওই, ওই, ইমাম মুয়াজ্জিন দুইজন ঘুমো, ভালা অইছে, ডাট্টা অইয়া ঘুমাউক্কা। 2 মাসর বেতন বন্ধ করছি, দিমুনে, দিমুনে বেতন, নিবা নে বেতন কিলা নি? ও বা চাচাজি, ও যে মোল্লা মুয়াজ্জিন মসজিদো খালি ঘুমায়, এরারে আমরা বেতন দিয়া কিতার লাগি রাখছি? এক কাম করো, মসজিদ তালা মারি দেও। না বে মফিজ আলী, পটল বাড়িত আছলা, অত সময় তাইন মসজিদো গিয়া আছইন। এ রে বা, তাইন অইছইন মসজিদর ইমাম সাব, তাইন মসজিদো থাকতা, মসজিদো ঘুমাইতা, মসজিদ পাহারা দিতা, তাইন বাড়িত যাইন কেনে দইনকে? ইতা কইলে তোর বা মতল্লি সাবে মানইন না, হুনইন না, ইতা মাত কানো জাগা দেইন না।